Ngày ngày put đọc bộ mùi cảnh nhá cho năm bị buồn một phí. Khi nhóm gần áp mà phép bị khó ngân phến. Nâng để dây thó bị kênh chun đạp khá. Thó thằng ngày nâng để dây bị bà sốt mùi. Chmô ạ chê lạc ká sạp bạ sốt. Miền nó không cùng bí sốt toàn ra bấy đó. Sang dụ tòa này cái nị tiền ở vẹn. Phía xàm sập. Phía xàm sập nhiệt nhốm. Vẫn ở môn nâng. Nị dây nông bà sốt nâng. Khi nhóm gần nà thầm mà phía nị dây thò. Bà đàm khẳng đàm. Khá. Đàm bây. Đó là bây giờ bà sốt đứng tấu của mọi người. Mọi người vẹn và càng phê nhá. Chân dê bị khẳng đau một khá thân. Khẳng đau một khá nhông cà thả má chân dê ổng bí. Sạch ở đây sọc tục. Sạch ở đây sọc tục. Dương dê tam thông mặt đá dương. Mà nó dương bởi miên thì cái đây sốc. Bởi miên thì cái đây tục. Cứ thật cả nà bê bàn chuộp đường ở râm lọ đâu. Bởi cớt thì cái đây sốc đâu. Rị dê sẽ bái đâu. Bàn tổ tùa bà râm lọ đâu. Về với cả ạ ơn chất mình rị riêng có tục tàu nâng bởi miền chân hay thì đây sốc nâng dương sập dây bằng miền thì đây sốc cai của miền thì đây sốc chất của miền hay thì đây sốc bỏ bằng nụ dương nâng với chào nạ trụ trông ta nâng miền sốc vua. Miền trọp chẳng hay tất cả là miền đâu sốc đâu miền đâu tục đâu sốc pro che chài trọp chài là o đâu về ở miền bạch hà ấy nè xua đâu chài mình xua đâu có được cả khóa đâu có tục đâu ở chẳng nè phải rộng trọp có đôi gì thế nè. Rồi tam phâu xua đâu, sọc sọ bài tao, rồi phâu xua bởi miên tục tao. Hãy nên sọc tục dương miên. Đừng miên. Hãy bà dương rồi, có sầm đầy. Sầm đầy. Rồi có vô đôi chỉ dương chẳng đè. Bà nằm bên phê khá rồi sầm đầy, bố tao dương bạ sạ đạp. Nó, dương bạ sạ đạp. Chúng ta sạ đạp tao ai vẹn của miên đè. Chẳng bàn chuyện chọn dễ khẳng đàm nâng. Mà chọn dễ thả sạch đầy sọc tục nâng vừa miên. Dễ chỉ bí chùm này. Đâm bà dừng sẽ nọc sạp khả nế ná. Sọc cài khả đôi, sọc chất khả đôi. Sạch đầy sọc tục nâng cạt mó bì dương thơ. Dương thơ, dễ nhôm. Ná. Mà dân thơ ca nâng, thơ tâu, lọ tâu, sốc thật bài tâu. Mà thơ một bơ lọ, một bơ cổ xo, một bơ căm, nó bé lúc có thầm này chẳng đại. Nó, có bì một bơ lọ bỏ dân ta, thì lại sốc nâng. Nó, chân dân thơ tâu, thơ thật ai tâu. Không thua tao. Bữa nó bơ là ó. Bơ trâu, bơ bồn của xó. Nó ở cả sọc. Vậy đấy. Các bác luôn ai không thua. Bác lúc của bác nhân chứng. Căm mà sẽ có một hệ căm bọc luôn. Bơ bọc luôn. Thua nó căm ná. Thua phó nó. Thua căm là ó. Thua phó là sọc. Thua căm là rõ. Thua phó là túc. Bác lúc của bác nhân chứng.
เราจะดังจังยังคอมคอมตรงนั้นเราทั่วคอมทั่วเท่าทั่วอ๋อเท่าคอมสร้างสิ่งใดตกตัวจังเท่าคอมเรียนโซนคอมทั่วกาเงียนะคอมตกดักทรัพย์สมบัติไอ้จังเท่ายังเธอไม่ไหนอ๋อถึงเท่าคอมปรังทั่วเหม็นนาเธอเอายังเธอครุ่นยังเธอครุ่นยังนะนะเจ้าบัณฑนาจะเปิดนั่งมันหล่อได้เหมือนตุ๊กคำได้ปันเหมือนคำทัวร์ได้นะคำตุ๊บมอยกระลังคำตุ๊บมอยกระลังบอกกระไรคำเล่าตัววิ่งนะจังหวะยันยงเข้าใจนั่งจ้องเอาเงินยืมยุรธาสกตุกนั่งการมองไปยืมทเวยืมคำทเวครุ่นยืมยืมคำตบคำรักครุ่นยืมเอาเงินยืมยุรจังอ่ะแปลยืมโลกอันจังนะบ้านโลกสัมได้ยังไปเรื่องกรรมกรรมมาสกอมให้กรรมเจริญบอกครุ่นกรรมมาประเดสารนอยืมปึงกรรมนั่งนะเอาแต่ยืมเธอละอ๋อบ้านพอลอยกัลยาณังเวียป่าประกางเวียนเธอละอ้อนตัวพอลอแต่บัเธอกระตัวพอลกระเห็นไหมอันนั้นจองเอาเงินโยมโยลโยลนึงโยลนึงให้ปัดให้บัดนึงให้นั้นก็ทอเปล่าไม่ทอมาได้อะไรทอเปล่าปัญญเย่กำรัดนึงกำรัดจังนะหายมวยเทียมอยังยิ่งบุกกอดเตยทเวสกตุกนั่งบุกกอดเตยทเวบุกกอดทเวออยโดยเฉพาะออยจอบสมบัติยังกิช่วยยังใจจอดเท้าตั้งไปช่วยออยตีนาตีสายออยเศร้าออยก่อออยกระไรนาเรียนโซดไอเท้ายังบานสกเท้านะกิออยเอาไว้ได้อาช่วยบานออยดอมายืงออยตรับออยสมบัติไอ้คลามอจังยืงกับบานสกเต้าสกนั้นบานมอไปเกนไอ้เตี้ยกี้ออยไม่เอายืงออยคลาเต้าบองโอนยืงออยคลาเต้าน่ะดาตีแม่นไม่เอาแม่นบองโอนปนกิจจัดสอบรักกี้ออยเต้ายืงบานสกไปกี้ออยนั่งได้อันนั้นจังเป็นเจ้าท่าสกนั้นบานมอไปกี้ออยเมียนน้องจังนะจะตุกถ้าตุกก็โดยคืนนี้วันมาปีนั้นตีกันอ้อยแล้วไอ้ตุกน้องเจ้าสัวสัวโจมลุยบ่ไอ้โจมก็เวก็หงอุ้ยคืนนี้จังไงทรัพย์สมบัติไอ้ซะทรัพย์สมบัติเทอมบดเทอมจีใครใครไม่แก่ต้องจะจกชั่วโมงต้องจะตอบเกินนับได้ถ้าคิดติดใดดังพิงกามุนไอนาตะเตี้ยพลองเรื่องพลองต้นไอจังเต้าเห็นไหมมาใครเธอเนี่ยโยร์บอกไอเต้าไอก็การตุกพวกคือออยคือเธอออยกันเด้ออดดังเป็นเรื่องไอซ้อคือถ้าไอนั่งไอนาโยงโยงเป็นหน้าเธอไอ้ก็มันสงบก็บึกวอไอ้นะจับไอ้อยู่ดาบุกนะก็ได้จังตุกนั้นน่ะตะไกเธอออยก็เมียนสกนั้นน่ะตะไกเธอออยก็เมียนเห็นได้อันนี้ยังใหญ่ตรงประเภทนั้นญาติโยมนะทําไมเอาจึงดังเอาจึงดังถ้าเมียนจังให้เมียนจังยังเธอไม่ถ้าประกาศไปครูนยืงยืงคำเต้าคำโรคคำกาเปียตามประเภทบอกเวียจังนะในสกัดเราต้องการโรคโควิดดับบมบวนจังนะยืงคำเวียเต้าคำกาเปียครูนเต้าคำตอมจำไรเต้ากลัวพิซาพิซาแล้วมันกลัวพิซาสองสายมันพิซาเด้นะอันนั้นยืงสร้างสกัดครูนยืงนะจังจังพิมพ์ขนาธรรมะจองเยข้างเดิมเอาเยียดยืนยลนั่งให้เอาเยียดยืนปฏิบัติอันนั่งแหละ
อันนั้นแต่ยังยอลให้ยังปฏิบัติกำรัดธรรมดาณสกณภูมิรอง่ายคืออันนั้นอันนั้นสมานบออันนั้นปัญธาเราเมื่อกำรัดเซนเตียนนั่นเหยียดโยมนะเมื่อกำรัดเซนเตียนแต่ยังเต่ายอลให้เต่าปฏิบัติได้เต่ายอลให้เต่าปฏิบัติได้มันปฏิบัติปนังเลยปนอยโยละนั่งให้แต่มันโยละนั่งมันปฏิบัตินั่งวายบ่ทมายนะจำมันพอให้จุนก็มันโยแล้วตัวพิธาทัวอ้อยทัวอ้อยกลับจะตัวมันนั่งตัวนามอ้อยนะจังสมอ้อยโยมโยลนงกำรัดธรรมดานั่งท่าสกตุกการมองไปครูนยืนเถื่ออ่อยครูนยืนสกก็ยืนเถื่ออ่อยครูนยืนนะกรรมมาสกอมเฮกรรมจะได้บอกครูนกรรมรออ้อก็บอกครูนกรรมกระอ้อก็บอกครูนเห็นไหมหายก็เมียนสกตุกการมองไปเกยเตี้ยเกยมาเบียดเบียนนะเกยมาเบียดเบียนគេមកបង្កទុកលំបាកលើយើងណាក៏មានហើយអាចគេអាចជួយឲ្យសេចក្តីសុខដល់យើងក៏មានដូចគ្នាណាពីខាងក្រៅអញ្ចឹងហេតុមានទាំងពីរមានទាំងហេតុខ្លួនឯងឬយើងហៅថាហេតុខាងក្នុងហេតុមកពីអ្នកដតីឲ្យណាអ្នកដតីធ្វើឬហៅថាហេតុខាងក្រៅនេះយើងទៅយល់ទៅយល់ហើយទៅបប្រតិបត្តិដើម្បីឲ្យឲ្យល្អឲ្យបានសុខសប្បាយណាណាទៅបប្រតិបត្តិមិនបប្រតិបត្តិដើម្បីណាគួរធ្វើទាំងណាគួរគួរកុំគួរឈប់ណាឬយើងនិយាយតាមធម៌ថាទាំងណាគួរចម្រើនជាភេវេតបធម៌ទាំងណាគួរលះជាបហាតបធម៌ណាអញ្ចឹងឥឡូវនិយាយខាងដើមប៉ុណ្្នឹងចុះចូលមកដល់សោតនឹងសោតនឹងឈ្មោះអចេលកៈអចេលកសបៈអចេលកសបអញ្ចឹងអចេលកសបអចេលកសបៈសោតនឹងណាមកពីអចេលឈ្មោះកសបៈឬកសបព្រះមហាកសបសម័យនឹងព្រះសម្មាសម្ពុទ្ធបរមគ្រូរបស់យើងព្រះអង្គគង់នៅក្នុងវត្តវេលវាន់វេលវាន់ណាចិត្តក្រុងរាជគ្រឹះចាហើយទទួលព្រឹកថ្ងៃមួយពេលព្រឹកព្រះអង្គដែលរៀបព្រះអង្គស្ដេចទៅបិណ្ឌបាតហ្នឹងឯងដែលទៅបិណ្ឌបាតហ្នឹងអាចារ្យកសបៈហ្នឹងឃើញឃើញក៏ដើរមកសំដៅថាដៃកាគួសំអីចឹងទៅមិនគួសំទេសំសួរផងសំសួរបញ្ហាផងថាខ្ញុំកណាមានបញ្ហាសំសួរសំសួរបញ្ហាបន្តិចពពុទ្ធព្រះអង្គថាយេពងដើរបិណ្ឌបាតពងដើរបិណ្ឌបាតមិនសមគួរសួរទេអាចារ្យកាសបាងហេសុំសួរបន្តិចតើព្រះថាខ្ញុំដើរបិណ្ឌបាតវាមិនមែនជាពេលសមគួរនិយាយធម៌ធម្មសាកិច្ចាអីអាចារ្យកាបាច់តែតែពីរបីដងតែសួរបន្តិចតើបន្តិចតើណាចាតាមធម្មតាពេលដើរអញ្ចឹងព្រះអង្គលោកមិនចង់និយាយអីទេពេលវាខ្លីណាប៉ុន្តែដែរអាចារ្យកាសបៈហ្នឹងមិនចេះទទូចតែសួរបន្តិចទេសួរបន្តិចតិចតិចទេព្រះអង្គលោកក៏មិនអាចថាចង់សួរក៏សួរទៅលោកក៏បើកឱកាសឲ្យសួរទៅអ
บ้านอาจารย์กาสปะนั่งสู้กึ่งลูกข้าวโพโกตระบะสยังกระตั้งตุกขังบะเปิดประโกดอมดอยจำรานตุกนั่งยืนทั่วทุนไอ้หรือน่ะตัวจังอ่ะสยังกระตั้งนั่นแหละตุกนั่งทั่วทุนไอ้หรืออะไรยังไงใส่กระไดตุกนั่งยืนทั่วทุนไอ้ยังจังไงพระพุทธเมเอวังก็มีใจจังมีใจจังจังต่างสู้เท่านั้นจอดตุกนั่งนั่งตะเตยกิทเวอร์อ้อยจังไงพระองค์เถอะก็มีใจจังจังตุกนั่งทเวอร์ครุนไอพ้องนั่งตะเตยกิทเวอร์อ้อยพ้องจังไงประเสริฐก็มีใจจังจังอาจารย์ข้าพเจ้าเจ้าตุกนั่งครูนไอ้เธอก็แม่นนักเตะเธอออยพ้องก็แม่นจังไงแต่ก็ไม่ใช่จังจังตุกนั่งแม่นได้ไหมแต่ตุกนั่งแม่นเจ้าตุกแม่นพ้องเคยตุกได้จ้ะก็เด้อถ้ากดเคยบ้านน่ะใจกะสปางถ้าเต้เจ้าบ่ตุกเมียนให้พระองค์เคยได้มาจากខ្ញុំปกณาสัวทุกพระองค์เจ้าจังจะทําแม่นเด้มันเถิมันจังเต้มันจังเต้จังอะไม่พระองค์จ้องใหญ่ทําให้จังน่ะมันเรื่องดำเป็นจังญาติโยมนะហើយញាតិញោមលឺហើយក្នុងពេលនឹងទំនួលសួរទុកធ្វើខ្លួនឯងអីទៅថាកុំថាអញ្ចឹងទុកនៅតែធ្វើអីកុំនិយាយអញ្ចឹងហ្នឹងទេចឹងបាទស្មាននិយាយផ្ដើមមិញឲ្យញាតិញោមយល់សេចក្តីសុខទុកនេះគឺនិយាយទាំងសុខផងទុកផងពេលធ្វើយើងធ្វើខ្លួនយើងក៏មានគេធ្វើក៏មានนักกำรัดนั่งเถ่าจังปัตตาบอตีนี้พระองค์มันทำได้อย่างเห็นไหมนั่งสมอญญาโยมกิดแต่นั่งฮะบอตีนี้สู้ถ้าตุกทั่วทุนไอ้พระองค์ถ้าก้มก้มสาจังเกยทั่วอ้อยก้มก้มสาเกยทั่วอ้อยจังเราสู้จ่อลาพอสิมพดสู้ถ้าตุกนั่งเขมรได้บานบอกใจใหญ่จังถ้าเมรเจ้าพระองค์สกอลเลยบานทาจังถ้าลูกสกอลลูกดังจะไม่กับองค์ใหญ่จังบานพระลูกทา บาดทากดใหญ่จงกับบานนะเป็นทากดจ้องใหญ่จะกระดาลจ้องใหญ่จะกระดาลคือทาจ้องมันจ้องใหญ่ทาเธอครุ่นไอ้มันจ้องใหญ่ทาเนตเตยทัวបកកណថាធ្វើខ្លួនឯងទៅចូលទៅក្នុងសាសតៈតិថេថាទុកនឹងមកធ្វើខ្លួនឯងឬយើងថាសុកនឹងមកធ្វើខ្លួនឯងប៉ុន្តែក្នុងទីនេះលោកមិននិយាយសុកទេលោកនិយាយទុកទេហើយបាសនាជាថាទុកនឹងអ្នកដតីគេធ្វើឲ្យបើទៅជាអុឆេតតិថេប្រថាអញ្ចឹងអញ្ចឹងបន្តថាគាត់មិនចង់និយាយអញ្ចឹងចង់និយាយកដាលណាចង់និយាយកដាលបានព្រះអង្គលើកពីអវិជ្ជាបច្ចយាសង្ខារាហឹមអវិជ្ជាជាបច្ច័យឲ្យគាត់សង្ខារសង្ខារបច្ចយាវិញ្ញាណនឹងសង្ខារជាបច្ច័យឲ្យគាត់វិញ្ញាណណាវិញ្ញាណបច្ចយានាមរូបបังឯទៅអានឹងញាតិញោមចង់ដឹងចង់ចេះធម៌នឹងរៀនបដិច្ចសមុបាទធម៌ដែលអាស្រ័យគ្នាកើតឡើងអ
สายคันนี้ก็ลางเรื่อยเรื่อยเรื่อยเต้านะนั่งทอดสายนี้ก็ลางจังหาท่าปฏิจจสมุปบาทปัญญาปฏิจจสมุปบาทนั่งเยี่ยชอบจะต้องนั่งวิญญาณพองนะจับจะต้องหนึ่งชัดพองนะบ้านจะเมียนตันหาป่าเต้นไอเต้านั่งขนมปฏิจจสมุปบาทให้เราเมียนทอมวยเต้นอาศัยในการล้างได้ปัญญาลูกมันปราเปียธาจัดธาวิญญาณเนี่ยนะลูกปราธาอิตับปัจจยตานี่เมียนนุเมียนบ่นี่ออดนุออดอาศัยเรื่องเล็กเนี่ยโดยเฉพาะบ่บ่เมียนมุกจะเมียนปลายเธอไอ้เธอต้องปลายบุกยมเย็นปะบอมบอลออดปลายเลยจังไงนะแต่ยังจะนำเยธาปลูกเพียงทีละบานเมียนตึกสามปลูกตึกสามบานเธอได้อ่อยละอัลปลูกตึกอัลบานเรามนุษย์ดูร์ปลูกดูร์บานเราต้องบะเชิงปลูกตึกบะเชิงมันก็ดักอยู่ตัวแปดต่อเนี่ยจังไงจังบานทาพระองค์ลงตรงสำแดงลงตีนั้นพระองค์ลงมันจ้องสำแดงท่าบกโกชโมมกชโมมาในเธอได้ลงจ้องเยพิสเพวะทอแต่ก็ลังต่อขณะจังปลุกเมียนอาวิเชียเชียปัจจัยบานจิเมียนสองคานะสองคาก็เมียนปลุกเมียนอาวิเชียเชียปัจจัยไอ้จังลงจ้องเยจังให้สกตุกกาเบียบนั่งอ่ะเบียบนั่งปะต่อจังเต้านะบางยังถ้าบกวนนี่เถอะบกวนนู้นเถอะบางเย่จังก็บานบางยังเย่ถ้ามันเมียนนาเถอะได้คือทอเจี๊ยบจ่ายการลังตอกเนี้ยเจี๊ยบเพื่อว่าทอการลังตอกเนี้ยเมียนมนุษย์เมียนสัตว์เมียนเกย์เมียนเยิ้งเยิ้งถ้าจังก็บานนะปัญญาเยิ้งท่านอันนั้นเยิ้งทอดังกาดครูนเยิ้งอาวิเชียบอกเยิ้งนะสังขารวิญญาณบอกเยิ้งท่าฉันก็ว่าปัญญาองค์ลูกมันจ้องเย่ไปคลาดเด้ไปคลาดลมจ้องเย่ลูกจ้องเย่ก็ดาลตัวเลือกเทวทอจังเทวทอจังนะปลุกเมียนพเนนะตัวแมนพเนจรพเนจรนักป่าต้องเรารูปนะแมนจากเขาไปเยี่ยนนั่งป่าตัวรูปบ้านก็อากาศเคยนั่งก็จากเขาไปเยี่ยนหลังปัจจุบันทำพเนจรอันได้อันจากเคยจากเขาไปเยี่ยนบ่อันเคยรูปถ้าฉันก็ไม่ย่างเต่าปัจจุบันเยี่ยจะท้อลงเยี่ยจงจงตอนเยี่ยจงให้บ้านเจมันจ้องเยียธาตุกนังกาลังปลุกครูนไอ้เถื่อหรือตุกนังกาลังปลุกนักดัตเต้เถื่อปลุกมันจ้องอ้อยเมนเปียธาครูนไอ้หรือนักดัตเต้คือธาเหมือนเมนสัตว์เมนบกวนเมนเก้เมนเยอะคือสเพียวะท้อไปกาลังจะหัดไปจ่ายตอกในจังตอกในจังมันเรื่องปะปั้นนั่งอะไรอย่างอยู่ยันโยมสลับมันนั่งกึศนั่งอ่อยโยนปนนั่งเด้อนะปนในเรื่องนะทั่วครุ่นไอ้เกทั่วประยังก็ลงเย่นะประยังก็ลงเย่ในโลกสมได้นะแม่โลกมันสมได้เด้อโลกสมได้ก็โค้ไปตึกเป็นไรอ่อยโยนคำทั่วอ่อยโยนคำละอ่อยโยนคำเบี้ยนะเอาก็โยนคำจำรานต่างนากู้กำนัดดังอ่อยโยนกำนัดดังประโลกสมได้จังตาปนเปรคละลูกสมได้อ่อยดอลกำรัดทอนังเต้าคือลูกเย้ไปสะเพวะทอจังเย้ไปทอได้อาศัยแค่นี้ก็ลางจังนะอันนั้นมันยังโยมขึ้นถ้าผมเมียนไปย้อยไอ้เย้จังถ้าผมเมียนเมียนไปย้อยดังไปยังท่า
กำจัดกำอ้อยเมียนอันนั่นไงถ้าเมียนเนี่ยเถื่อเมียนอันเถื่อนั่นไงเด้เอตังมะมะอันนี้เราบอกอันเด้เอเศร้าหามาสเมนั่งจิกลวดบอกอันนะเอโซเมอัตตาจะคลื่นบอกอันนั่งจิจังคือถ้าเมียนตันหาเมียนเมียนนักเด็ดแท้เป็นจังบ้านเปิดคลาสลงเยอะจะเพี้ยวว่าท่อไอ้เนี่ยโยมเรานึกมือแต่เมียนอันทัวหายเมียนอันตกหลุมบ้าเมียนอันทัวหายเมียนอันคลั่งอันประแกอันเจ้อันดังอันโตอันทมอันเมียนอันกรออันเราตกหลุมบ้านนะเราอันทมสมบัติหอยขมานาเราอันตีอันนั่งทอนั่งเวงนะเนี่ยอยู่นะเวงต่อเต่าทอนั่งเวงเหมือนเงยเราจับคืนเด้ท่านโตโตครองพบวัดสองสาการจับเวงโตช่างไงโตมันต้องเป็นดาวบุลมารอไปจับวิ่งเตะเนี่ยอยู่นะวาสนายังหัดคิดหัดคิดตัวของเรื่องท่ามันเหมือนอันนั่งคลาอันนั่งเปลี่ยนรีคือหลายนั่งอายรวยอายสมอมตัวให้ตัวสมอมอยู่ตัวยังอายเราเพลาเป็นจับบานจะมันพออายเป็นจับบานนะจังบานพระโลกต้องอายยังเรียนคิดจังคลาตั้งนานการอาจจะขึ้นจังเต้าอดินตอนหาเมียนะหรือเมียนะติดใช้ดังแบบมันเสาเมียนดาวเป็นมันเสาเมียนมันเสารีอันนั้นวัดดะเครื่องเวรนั้นเป็นการซอยกำลังซอยกำลังเต้าการอาจจะพิจารณาเต้ายลอ๋อเต้าจะสเพวะทอมันเป็นสัตว์มันเป็นบุคคลเท่ายืนก็มันเป็นตอนหาปาเตียนเป็นปัสนาไอ้ชาวอันเตียนนะไอ้หนึ่งดอกที่มันพดตกบานนะปัสนายังเรียนคิดระเบียบหนึ่งคลาระเบียบหนึ่งคลาระมันบอกเรียนคิดระเบียบท้อได้อาศัยปัจจัยก่อนหลังโดยยังท่าเพราะสักได้หนึ่งนิดหนึ่งง่วงบ่อยยืนมองไปสักได้หนึ่งนิดหนึ่งง่วงบ่อยยืนให้บ้านจะยืนเมื่อเคยรูปนะยังท่ายืนเนี่ยเมื่อเคยรูปให้ยืนจองบ้านถ้ารูปนั่นอ้อเท่าจัดยืนบ้านจะยืนเมื่อเคยรูปมันอ้อยังก็โตเหมือนเนาะมันเต่าจัดเจิงมองไปยังเมียนอวิเชียมองไปเมียนอวิเชียคือเพลิดเพลินงงเรายังท่าอวิเชียนั่งเชียอวิเชียบ่ยังนะยังก็ยังได้เคยยังก็ยังได้จองบ้านยังก็ยังได้สอบหรือยังได้สลายแบบกันเถอะเวงตัดเตียนเวงตัดเตียนมันจึงปั่นดังยันเดียวนึกมือจังกิไลฉันก็ฉันล้างฉันล้างฉันล้างจังบานไปคลาสเอายังเรียนพิจารณาเจท่อตัววิ่งเต้านะเจท่อเมียทิศทานเต้าก็เอาเต้าเจปกเรียนทิศทานไปปั้นบอกว่าท่อเมียทิศทานยังไงโดยมันเยอะโดยมันเยอะข้างดาวมันยังนะครับดับมันบานเต้บ่มดังใส่ถ้อยนะแม่นยิงแม่นเกแม่นอันจังมันใช้คํามันใช้คําละบาปเด้แต่ถ้อยจังมันใช้คําละเด้หือมันใช้คําสมบนเด้มันใช้คําเรียนสูตรเด้แต่สเพวะถ้อยจังจังบรมัตถ์เวสเพวะถ้อยจังฮะมันจะโลกไกมันเอาเมียนเยอะเมียนเก้ไอ้เมียนโซ่งงเต้าฮะไอ้เมียนรออัดเต้า
chứ thòm ấy tao bắn lắm à là ta mới phần ai à là ta ai mình rốt ai mình điên ọt đâu chẳng ta chẳng riêng riêng kích mạch thì bây giờ nào thò mạch vậy nhau nè nên bây giờ nào thò mạch cũng ở dân to là mà chó hả vì miền lên bỏ chương núm của miền bỏ chữ kẹp núm của miền bỏ cái bù núm của miền hả hay dương lên là chương núm mình lấy bọn chữ kẹp núm đó này mình làm đò cái bù đấy hả hay bây giờ kết là làm cái bù núm mình được kết lên chương núm khác đấy nhưng kết mơ mơ mà tao đa tặng bay cái tuôn năng nào phê ná để như cô đòi tao thò chẳng mấy cô lên bọn chương núm chọn bọn chương núm bọn mà chọn đi chọn bay chọn mấy bọn chỉ kẹp núm bọn cái bù núm hả ai đã bọn cái bù núm rồi hốt ai mà chọn đòi cái bù mền tên phong kết thành lên đã bọn cái bù núm ngọc thế hả chẳng hạn như mền mền pê là vậy không nè mền pê là mền pê là dân tàu kết tàu phi chana tàu pra chẳng bằng mền kiệt tha sang sự kết mà bọt cái thà ai gì ra mà bọt prasio vết cha mà thấm cho chân tự nhiên cái thà cao na dự kết nè trong xoay rộng vị chia xoay rộng sọp sầm bát tao kết thà anh mình sạm thế toàn sạm thế nội dụ vay tiền tao dừng kết chân bạn dừng không bằng riêng bằng rốt rau khác nè anh tuần ngọc thế mà thằng ngọc ở lâu hay ngọc sai hay không đi được mọi ấy không đâu ấy thấy nhá cứ ta kê sụ kê xe sụ mất xe sụ cả nào bây giờ kết đó thỏ nè tao kết tha mà chủ đề chậm của bụi sọ dương hơi cứ ta kê xe sụ mệt xe sụ cứ tha mà chủ đề đang chậm của bụi sọ dương hơi mà dương kinh chấn bá dương nước thọ đôi cái dòm nước tâu và hà chỉ biết ta ở phê bên nè tâu bút thô tâu không phải đào kinh đào đồ xây đồ pro hay nào đâu nói chỉ biết một đó thôi chụp cái đó cái bút thô đó cái bàn bút thô bàn thoi tao khá chẳng ạ chẳng bàn thoi dương tao tao kết chẳng nó nhận được nà mình thả kết ra mà phê là hốt thế là phê trong che phê trong bàn trọng kết thật sai mù ngọp hơi chẳng mình phê là cái mình cầm lại nà tôi riêng mà kết thả mà ngọp thả nó dù rồi sẽ nằm ấy nó mà bên phê bà chấm đẹp chìa bà trọng xâm bạc nâng chẳng ạ hay bà kết thả rùa nông chê bà khát bà mát nà bà mua riêng thò có một hôm riêng anh chê chư bà chê bà tới chứ bà mát nông ngại dụ nông chì vứt nông phép chì nạ mình rộ mên rộ kê phía thị chẳng tao bà tao kết thả sạp bằng tiếng nà anh bà tao vấy mà toàn sạp thề tức mà xàm sắp đó, ông bà mà thả chẳng vẫn hà xàm sắp đang miền sạp đây nè vẫn mình tiên chẳng đây nè ta chăm hà sắp chăm liền thò mấy tao kết chẳng khá tao kết chẳng khá nè à chẳng riêng sốc tốt cũng bọn tầm đây, tập hiệu quả thò lắm chẳng dây chẳng chẳng dây ở dương dương
dân đăng chăng mà dân dễ tha tục năng cả đang được luôn ái phóng có lúc chen dễ ra cả năng bình đã được xây kia bằng co ối đổi sọc dân xong ai nữa kia bằng co tục ối nè thần thức á nhận nhau mơ mơ bảo này bảo chị đang lư đang chỉ kết thương mạnh phóng phần đảm mên bê khla bê khla ông lộ trong thầm đây chỉ có đa là chẳng ôi dương liền kết liền vô liền vô hơi cả đa nó còn mấy ớt phải dối và mấy phải dối mà giang tiết đẻ rồi mà giang tiết đẻ mà dương đâu ta anh ta là hốt đâu ta anh là hốt rừng mơ người chẳng nè mà phải đừng hiểu về anh ta thường cả thế chọc nè mà thấu ớt miền anh khá tôi mới ớt sát ớt một cuộc ớt kê ớt dương khá là như thế nào tôi kinh chăng á chẳng bàn khăn ông bà sốt nâng chồng dây chăng chồng dây chăng ná chồng dây bí thò nâng ôi dương liên kết liên bị chả na bàn bà ông chuộp nâng à chai ca tập bà nâng bà ông dây chăng à chai nâng có thlop ốc rung sắp kết sắp bị cha na đây là ông thầm đây chẳng thấu vô vô à đây chọn xua tha tục thơ rồi ai rứ rứ nợ tay thơ ai đó người ta vậy bạn chẳng ngon đó vô pro thọ nâng bán dây ông ta chẳng kết xong bỏ ông bua chẳng bỏ bùa bỏ ra anh càng sát sát nạp xin cái này chẳng tờ nấu bỏ đi qua buồn khai nên tạm chí bắp đâm bây dưỡng ốc rùm nè tôi chặt ta đi xa rồi Covid đi chẳng bây giờ tết sân chẳng thấu thân vẫn cần lúc bạm chẳng thế à chạy là cả sạp năng tham ấy thế bỏ buồn sạm của bạn ở đó bỏ ở bùa mà bọn ông thế anh ấy chỉ bắp tu tâu phần thẩm lắm bộ quân nè để bên lạ khả nạ đối diện lại chân dưỡng ai ở bộ bàn bộ thật đừng sẽ bắt thân anh để bên sẽ thế sẽ xa bước bộ khát hai mô mình dễ bộ khá bánh hai thông thế lâu khỏi bộ tâu bộ phát để bắt mình dù gặp bán gặp bán mạch mạng phá nè chỉ bắt hẳn hôn kê mà ông tâu nhận nhôm เรื่องเวเมนแต่ปนังเดให้จำได้ปนัจจสมุปบาทหนึ่งอิตะปัจจยตาอัมพาสละบานใหญ่กระหายบานจะเสียใจจะพูมวยนะปนอิตะปัจจยตาขมาเยิ้งมันเศร้าเมนใหญ่เมนใหญ่แต่ปนัจจสมุปบาทให้คลาอ่านเราปฏิจจสมุปบาทเหมือนปฏิมุปบาทไม่เท่าปฏิจจสมุปบาทบาทให้ไม่ปบาทไอ้เท่าเนอะท้อแต่สายแค่ก็ล่างต่อต่อเนี่ยเต้าบ่ยืนยืนแต่มวยถ้าแต่ปฏิจจสมุปบาทมวยก็มันจะกระข้อไอ้ได้ปนังได้จองยืนเต้าจีปีพรุ่งสังกานายยืนตามธรรมดาอาวิเชปัจจยาสังขารยังตุกการเมนวิเยียนเห็นไหมเมนสลายยตนะพอสะอนาเวทเนตันหาตอนเวทเนตันหายังบ้านท่านสัตว์บ้านธรรมนุษย์ได้เมนวิเยียนสัตว์ระเกมันรอบพองจดเอายังเยตธรรมเชียดดอนเพวะท้อไปอ่อนโดยเพลียงสละมาเมนตึกสามอะไรจังเมนสัตว์เมนวิเยียนในนั้นน้องจังบานพระองค์ลูกก็เมียนสมได้อย่างปีอิตับปัจจยตานั่นแหละสมไปในขนมอวิเชียนั้นนะอวิเชียผมไปนั้นมันดังอิตับปัจจยตาได้ปัญหากันเยิ้งมันเศร้าในยมเย่เศร้าในยมเย่ยังเย่แต่มวยเย่แต่ได้จัดสมุบาทถ้าโยบได้จัดสมุบาทต้องปลาต้องอ้อเต้าปลาต้องมนุษย์ต้องสัตว์ต้องธรรมชาติไอ้ก็บานอดบาปบนอดนาเก็บดังพระอะไรเตะปัจจุบันเกิดเย่เย่เจ็บปีเจ็บอิจฉาพยาตาพ้อง
nhận nhau riêng tao riêng tao ni men nu có men ni ọt nu ọt tao phải không chẳng bắt đầu chặt bộ ba đôi kia ta vẫn dây chẳng hỏi bà dân xâm đai đôi kia này cần dân mình sâu này dốm dân dốm sẵn đô chẳng hỏi thò thằng ngày nâng đại ạ chai cả sạp bạ nâng xua nâng xua ẩm bì rương tục nâng thơ khuôn ai được kê thơ đó bà bà sạ thơ khuôn ai của mình kê thơ ai của mình có bán đó bà bà rô mình chồng dây chân chồng dây chắc là dây ta đại về nè hay dân đã điên bì lô nâng có công dây ta mà bài dây ta bài bà căn ta mà bài nó mới ở trâu đấy ở trâu đấy các bạn bảo phần mềm pê khla cái dây chân pê khla cái dây chân pê khla cái dây chó để tập lên chân pê khla cái lên bọn trường phân đông chân đó chọn bọn trường phân đông pê khla cái khỏi bọn cái phun phân đông rong hả phần bài hát mang dây thò ở nhận nhau sao lắm bọn dây đâu tạo đài đài tiền sao tạo đài lắm có tạo ban đó bạn nói được bọn hay tiền sao dây đó là ngài khôp tạo ông dương dây thần này khám nó khám đâu thỏ bà bà bày vui buồn bò nó dương chém ọ bóng đó mà hỏi dây chân chân cái rương thốt nó trong dây khlay bà nó nghe bà nó khlâm xa về nhận nhôm trong đăng riêng và đánh trả sự mũ bản đó đại lục sốt thọ ạ vị chia bà chì gia sang khá ra sang khá ra bà chì gia vì nhiên năng nọ vậy thế lục sốt nó sốt không bước xa nó có miền nữa nha lục sốt này chứ các lục dô mà sốt bằng school có miền này được chứ nhé nhận nhóm thọ ngài nâng thầm an dây tập bà nâng dê chọn dây bị không sốt nâng dây bị tục bà sma chong dây bị tục phong sọc phong nè tục sọc nâng dương cọt bị khuôn dương thơ của miên cọt bị nạ đã tây cái thơ cái bóng cọ dương của miên nhận nhau hay dương đọc xài mấy cò sang mấy bát thì bát mấy đâu à nâng cầm đặt nâng hay đòi dương dây ở khu đâu sọc tục cọt đòi hát bị chạy chia tập hiệu vợ thò về sai cái cả đang chẳng có miền nâng bỏ sầm đại nâng pi nâng bay giang nâng nâng chỉ biết biên vào đào rồi bỏ bây giờ dương hay khi ông cần à tham á cần nom cô lưng mò mò chuẩn bị bằng hợp ở nhận nhôm đằng khla hay tàu sắc xa sao chia bắt để bắt luôn dương hả dương làm thò du mà hỏi chôn mà hào vật chia lại hơi sao chia khuôn dương chăm thật lạp cùm bán tê ná sắp hôn mình chở năng mơ khuôn dương bắt đi bắt khuôn dương nhưng mà ná có mình chết ở đây hơi mình mình bên mình cầm lăng phò chẳng cần nằm mà bằng hợp những dương sắc xa đó thao chia đó hay nhóm cả ná như vậy đó thằng ná thật lạp bán cô chưa đó nằm cô chưa có cháu đó hay sầm khăn bạc mơ cái pi sầm bay cái pi nữa tiết đã có lúc bạc ở dân kinh bị trả nợ đây mình khơi cái pi hơi vô được ôm mình trong đây nè tiếng ca dây thò ngày nắng nè tập phần năng thế nhẹ nhõm sầm phải chậm sầm phải năng chậm.